ఏం పని అండి మీకు వంట రూమ్లో? ఏమీ లేదే, జలుబు అయింది, దగ్గు అయింది, ఫుల్ ఇబ్బంది పెడుతుంది. సో నేను ఒక రెమెడీ చూశాను. అల్లం కచ్చపచ్చ దంచుకొని వేడి నీళ్ళలో వేసుకొని బాగా మరిగించుకొని దాంట్లో నిమ్మరసం పిండుకొని వడబోసుకొని తాగితే చాలా బాగుంటుందట, రిలీఫ్ వస్తుందట. మరి నాకు అవుతుందో లేదో తెలుసుకున్న తర్వాత ఒకవేళ నాకు రిజల్ట్ అనిపిస్తే మీకు ఖచ్చితంగా చెప్తా. సో మీరు కూడా ట్రై చేయండి. కచ్చా పచ్చిగా దంచుకొని అల్లంని ఇలా వేసుకోవాలి వేడి నీళ్ళల్లో. బాగా మరిగిన తర్వాత వడబోసుకొని దాంట్లో నిమ్మరసం పిండుకొని తాగేయండి.